ఓం నమో వెంకటేశాయ. నిన్న 3 o'clock ఎర్లీ మార్నింగ్, అంటే ఈరోజు 3 o'clock ఎర్లీ మార్నింగ్ మనకు ఈ మెసేజ్ వచ్చింది. ఏంటంటే మంగళసూత్రాల గురించి మనం ఇదివరకు ఆల్రెడీ మంగళసూత్రాలు శ్రీవారి పాదాల దగ్గర పెట్టి మనకు అందజేస్తారు అనేది నామమాత్రపు ఫీజుతోని, అంటే పేమెంట్తోని మంగళసూత్రాలు అమ్ముతారు అని చెప్పాం కదా. సో దాని గురించి కొంచెం వీడియో డీటెయిల్డ్గా ఇచ్చారు. ఆ డీటెయిల్స్ గురించి మనం తెలుసుకుందాము. శ్రీవారి మహాభక్తులకు ఇంకా ఇది ఒక మంచి శుభవార్త అనే చెప్పొచ్చు. అసలు ఏంటంటే ఈ కీలక నిర్ణయాలకు ఆమోద ముద్ర పడింది అని చెప్పొచ్చు. టీటీడీలో వివిధ దశలో పనిచేస్తున్న ఉద్యోగులకు శుభవార్త చెప్పారు. ఆంజనేయ స్వామి విగ్రహం మోకాల మిట్ట ప్రాంతాల్లో ఇకపై నిత్య సంగీతార్చన నిర్వహించాలని నిర్ణయించినట్లు టీటీడీ వెల్లడించింది. తాళ్లపాకలో అన్నమయ్య కళామందిరం నిర్మాణంతో పాటు నిత్యం సంగీతార్చన నిర్వహించాలని నిర్ణయించారు. శ్రీవారి ఆలయంలో జయ విజయాల వద్దనున్న తలుపులకు 1,69,00,000తో బంగారం తాపడం చేయనున్నారు. 4 కోట్లతోని 4, 5, 10 గ్రాముల తాళిబొట్టులను తయారు చేసి 4 కంపెనీలకు టెండర్ కేటాయించారనమాట. ఎలా అంటే 4 కోట్లతోని 4 గ్రాములు, 5 గ్రాములు, 10 గ్రాములు తాళిబొట్టులను తయారు చేసేస్తారు. అది ఆ కంపెనీలకు టెండర్ కేటాయించారు. ఇది అన్నమాట మెయిన్ ముఖ్యమైన విషయం అని చెప్పొచ్చు. ఇంకా డీటెయిల్గా వెళ్ళినట్టయితే ఈ ప్రధానంగా ధర్మ ప్రచారంలో భాగంగా బంగారు మంగళసూత్రాలను తయారు చేసే శ్రీవారి పాదాల చెంత ఉంచి ఆశీస్సులు పొందిన తర్వాత భక్తులకు విక్రయించేందుకు నిర్ణయించిన సంగతి తెలిసిందే. ఇవి 5 గ్రాములు, 10 గ్రాములు ఇలా ఉంటాయని చెప్పాను కదా. 4 గ్రాములు లేక 5 గ్రాములు డిజైన్ బట్టి ఉంటాయి. వీటితో పాటు లక్ష్మీ కాసులను కూడా తయారు చేయాలని నిర్ణయించారు. వీటిని లాభాపేక్ష లేకుండా విక్రయిస్తామని మహిళలకు స్వామివారి కానుకగా టీటీడీ తెలిపింది. ఇంకా ఇది ఎంత మొత్తం అనేది ఇప్పుడు ఇందాక చెప్పుకున్నట్టు 4 కోట్లతోనమాట. మన డిజైన్ బట్టి తాళిబొట్లు తయారు చేస్తారు. ఇది కొన్ని 4 కంపెనీలకు టెండర్ కేటాయిస్తూ నిర్ణయం తీసుకున్నారు. అయితే ఇది తిరుమల తిరుపతి పెద్దజీయర్ స్వామి అనుమతి మేరకు తిరుమల శ్రీవారి ఆలయ ద్వారపాలకులు జయ విజయాలకు బంగారు తాపడం చేయించాలన్నది. నడకదారిలో గాలిగోపురం, ఆంజనేయ స్వామి ఆలయం దగ్గర నిత్య సంకీర్తార్చన ఇలాంటివి చేపట్టాలని నిర్ణయం తీసేసుకుంది. ఇక నుంచి మనము కాలినడకన వెళ్ళే వారికి ఎంతో ఉపశమనం కలిగించే రీతిలో వీళ్ళు చేస్తున్నారని చెప్పొచ్చు. ప్రతిదీ అంటే ఇక నుంచి వచ్చే మనకు రోజువారీ కానుకలు, హుండీ కానుకల నుంచి దాంట్లో నుంచి తీసి చేసేస్తారు అని చెప్తున్నారు. ఇంకా అప్డేట్స్ క్లియర్గా ముందు నాకు ఎలా అప్డేట్స్ గంటకు నేను అప్డేట్ చేస్తూనే ఉంటాను. దాన్ని మాత్రం మీరు తప్పకుండా మిస్ అవ్వకుండా చూడండి. గంటకు చిన్న వీడియోస్ 3 minutes or 4 minutes, అంతకంటే ఎక్కువ ఉండదు. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.